মেম্বারিত চেয়ারম্যানিত খাড়া অওয়া সম্পূর্ণ নাজায়েজ। কেউ যুদিন খাড়া অয় তে তান উপরে আল্লার লানত পড়বো। অউ মানষে চাইয়া কুনু পদ নেয় যুদিন, তাইলে আল্লায় এই পদর লাগি তারে লঞ্চিত করইন, বঞ্চিত করইন, অপমানিত করইন। আর হে চায় না, তারে যুদিন মানষে দেইন, হে জুকাও যুদিন অয় না, আল্লায় তারে কিতা করইন? সাইয্য করইন। গণতন্ত্র আর রাজতন্ত্র, গণতন্ত্র আর রাজতন্ত্র। আমরার দেশ অইলো কি গণতন্ত্র, ভুটাভুটি অয়। কিতা অয়? ভুটাভুটি অয়। হাদিস শরীফর মাঝে আয়, কুনু মানষে চাইয়া যুদিন কুনু পদ যুদিন নেয়, তাইলে আল্লায় এই পদর লাগি তারে লাঞ্ছিত করইন, বঞ্চিত করইন, অপমানিত করইন। কউক্কা চাইন, আমরার এলাকাত মেম্বার অইন, চেয়ারম্যান অইন, ইতা কিতা তাইন তাইন খাড়া অইন নি না আমরা বলে গিয়া বানাই? তাইন তাইন খাড়া অইন। তাইলে হাদিসে কিতা কয়? চেয়ারম্যানিত আপনে খাড়া অইছইন, আমি চেয়ারম্যানিত খাড়া অইছি রে বা, আমি মেম্বারিত খাড়া অইছি, আমি এমপিত খাড়া অইছি, আমারে এগু ভোট দিবায়, আমি তুমার তানর খেদমত করমু। অতা গিয়া কইলা, আর আমরা ভোট দিলাম। হাদিসে কিতা কয়? ইলাখান কেউ যুদিন তাইন দায়িত্ব নিজে চাইয়া নেইন, আর এর বাদে তাইন ই দায়িত্বশীল যুদিন অইন, তাইলে আল্লার পক্ষ থাকি তান উপরে লানত থাকে। কিন্তু আর তাইন চাইন না, মানষে বলে যুদিন তানরে যুদিন মানানি লইন, তাইলে তাইন জুকাও না অইলে আল্লায় তানরে কিতা করইন? সাইয্য করইন। অউ আউক্কা, বুলেন তে আমরার এলাকাত নু মেম্বারিত খাড়া অইন, চেয়ারম্যানিত খাড়া অইন, এমপিত খাড়া অইন, প্রধানমন্ত্রীত খাড়া অইন, ইতাত খাড়া অইন, ইখান কান থাকি? অউ ইউসুফ আলাইহিস সালাতু ওয়াস সালামর ঘটনা আমরার কামো লাগের গণতন্ত্রর লগে। কার লগে কামো লাগের? গণতন্ত্রর লগে। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম যেই সময় জেলো আছলা, বাদশায় খাব দেখলা নি না দেখলা না? বাদশায় খোয়াব দেখলা। এই বাদশায় খোয়াব দেখার বাদে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে বার করি আনবার আগে ইউসুফ আলাইহিস সালাতু ওয়াস সালামে কিতা চাইছলা? বুলেন, আমারে দেশর খাদ্যমন্ত্রী বানাউক্কা। কিতা বানাউক্কা? খাদ্যমন্ত্রী বানাউক্কা। আমারে দেশর কিতা বানাউক্কা? খাদ্যমন্ত্রী বানাউক্কা। অউ যেন ইউসুফ আলাইহিস সালাতু ওয়াস সালামে যেন চাইছইন, তফসিরর কিতাবর মাঝে লেখইন, কুনু এলাকাত যুদিন দেখা যায় ইলা মানুষ, হে যুদিন নিজে বুঝবায় বা এলাকার মানষে বুঝবায়, অমুক ছাড়া অইন্য কুনু মানুষ অইলে আমরার উপকার অইতো নায়, দেশর উপকার অইতো নায়, আর অউ হিসাবে হে নিজে তারে যুদিন এই পদর লাগি জুকা মনো করে, দেখে যুদিন আমি যুদিন খাড়া অই না, তাইলে কুনু কুকর্মা, অসৎ কুনু মানুষ ই জাগার মাঝে আইবো, অউ হিসাবে হে নিজে যুদিন খাড়া অয়, তাইলে শরীয়তে জায়েজ করিয়া দিছে। বুঝ পাইছইন নি ঘটনা? আগর হাদিসর মাঝে আছলো, কেউ যুদিন চাইয়া পদ যুদিন নে, চাইয়া যুদিন কিতা নে, পদ নে, তাইলে আল্লায় তারে কিতা করবা? অপমানিত করবা। কিন্তু ইউসুফ আলাইহিস সালাতু ওয়াস সালামর ই শিক্ষা থাকি কিতা পাইলাম আমরা? ইখান যুদিন মনো থাকে, এই পদর লাগি আমিউ জুকা, আর যেরা আমার লগে আছে, এরা অইলে দেশর লাভ অইতো নায়, জনগণর লাভ অইতো নায়, আমি এই পদর জুকা, আমানতদারি আমিউ রক্ষা করতাম পারমু। এই ধরনর যুদিন হাজারর মন মানসিকতা লইয়া কুনু মানুষ খাড়া অয়, তাইলে শরীয়তে এগু জায়েজ করিয়া দিছে। বুলেন, পাইলা কানো? ইউসুফ আলাইহিস সালাতু ওয়াস সালাম জেলো থাকিয়া বাদশারে কইছলা, স্বপ্নর তাবির করিয়া দিমু, তবে কিতা করা লাগবো? আমারে খাদ্যমন্ত্রী বানানি লাগবো।